কিতা কইস? গান না। তুই ওটা, ইতে গান কিতা লাগি বাজাইরে? তা গান না, কত সুন্দর গান গাইছে বেটায়। তা তুমরা কিতা অইলে? আমি বুঝি না কিছু। তুই কিতা অইলে? ও তুই কিয়া প্রেম নে করে, চশমা লাগাইয়া। ভালো। আর রেপ গান উঠে, তুই আজান অইছে, তুই নামাজ অইতে না? আসর আজান অইছে, তুই নামাজ অইতে না? আর রেপ গান তুই বাজাইলে নি তুই? তুই গজল বাজাস না, না? গজল আছিল, কাটি গেছে একটা টিপা পড়িয়া। ওই যে সময় যার না, একলা একটা কথা। ইয়ো, যাইয়ার ভাই, আমি আইয়ার। খাবার ঠিক না। আমার কাছে রেপ গান ইতা বাজাইস না ভাই, গজল বাজাইস, ইসলামী সঙ্গীত বাজাইস, বুঝছত নি? ভালা আওয়াজ শুনিস। তে গান বাজাইস না রে ভাই। কয়দিন আমরা বাঁচমু, হোসেন? হুমকি না প্রেম। প্রেম কিতা? এ প্রেম কিতা? ভাই। ফোনে তুই দেখে বইয়া ফোনে মাতা, ইতা কিতা? জি না, ওই তো প্রেম তো করতায় না। প্রেম করতায় না? ইটা কে অর্ডার দিছে? প্রেম করার অর্ডার? করতে না বেটা, তো চাই না। জি না ভাই, এখন তো এমনি কিতার লাগি নষ্টটা অইরা বুঝছো নি? ও যে ঘুরে গেলে, লেগে খালি তুই কলেজ যাইবো নি, কলেজ যাওয়া বাদ দিলাইব। তুমরা কিতার লাগি আরেকটার ফুড়িরে এই ফোন দিয়া এই ডিস্টার্বটা কিতার লাগি কররা, হোসেন? এ কিতা লাগাইছো? তুমরা দিলে তা করো তো এমনি। তুমরা তো এগুর তো বইন আছইন। তুমরার বইন দিলে যদি আরেক ফোনে মাতে। ভাই, ভালোবাসা তো ভালোবাসা আরেক দিন তোর বইন ফোনে মাতে, তুই কিতা কইবে? ভালোবাসা। তো ভালোবাসা। মাতি না আমি কই। কথা বাদ দে একবার, বুঝছো নি? তুই সহ্য করবি নি, তোর বইন লগে আরেক দিন ফোনে মাতে, হোসেন আমারে। তুই যে ওদের ডিস্টার্বটা করতে, এগুলো তুই পড়তে দে না, এগিয়ে করছিস, পাল্টাই লিব, তুই ওটা করবে। তুমরা তারা কদিন মাস্টার বইন স্কুলে যাইতা না নি, কলেজে যাইতা না নি? আমরা তো চাই শিক্ষিত করো। এটা তোমার ঘরে বউ হইলে তো করতে পারে। হুন রে ভাই, বাদ দে, ইতা করিস না, পারে না, বুঝছেন? এই পথ ছাড়ি দাও। ভালোবাসিয়া আইজ মোল্লায় ঘটাইল জঞ্জাল। বন্ধুরে, আমি তোরে ভালোবাসি বলে লোকে কয় চণ্ডাল। কাটা গায়ে নুন ছিটাইয়া আমি মাতিলাই ভাই। ওই তারা ওটার ফুড়িরে ভাই ফোন দিয়া ভাই, যেটা মনে চায় তাদের কলেজ থেকে তারা তুলিয়া লই আয়। তো ভাই, বাদ কাজ করছে ভাই, লাগে আমি বাধা দিছি তারা, বুঝছেন? কিন্তু পারে না ভাই। এরপরে ভাই, কউক্কা চাইন, ওই যে তারা এত অবৈধ কাজ করে ভাই, কয়দিন মানুষ বাঁচবো ভাই, কউক্কা চাইন? মানুষ তো বাঁচবো, এটা কয়দিন তো গ্যারান্টি দিতাম পারি না। তো কয়দিন ভাই, আমরা যদি আজকে আপনি পড়িয়া মরি যাইন, আমি যদি আজকে পড়িয়া মরি যাই, তো আমার হিসাব আমার, আমি নিজে দিতে হইব ভাই। আর ওই যে প্রেম, তোমার হিসাব তুমি দেও, এখন হিতার হিসাবে তুমি লাগি গেলে এখন। এটা হইলে আমরা ফরজ দায়িত্ব ভাই, একজনে খারাপ কাজ করে। তোমার এটা ফরজ দায়িত্ব, ইটার এটা নৈতিক দায়িত্ব। আমি কই ভাই নৌকা, একজনে আমার সামনে খারাপ কাজ করে, আমি তার এটা আত দি বাধাইতাম, আত দি পাই না, মুখ দিতাম, মুখ দি পাই না, অন্তর থেকে আমার। আমরা কিতা তোমার কোনো কামো বাধা দেই না? না ভাই, যেটা অন্যায় কাজ আমি যদি করি, আমি যদি অন্যায় কাজ করি, আপনি আমার অন্যায় কাজে বাধা দিতা। বুঝছেন নি ভাই? আমি কই আপনি ফেসাইলেন না নি? ভাই, দুই দিনের দুনিয়া ভাই, সব মরি যাইতে হইব। আর যে নেতা, লিডার, ইতা বালা না ভাই, ইতা বাদ দেউক্কা। আমরা সবে মাটির মানুষ, আমরা সবে নিচেই আছে লাগে। আল্লাহ কইছেন যে সবসময় নিজরে ছোট মনে রাখিও, বুঝছেন? তা ঠিক না ভাই, ইতা করি আমরা কিতা করবো? হঠাৎ মরি যাইমু আপনি। আমরা দাদা গেলাম, আমরা দাদি গেলাম, আমরা সব মরি গেছেন। আজকে আমরা যদি ইতা করি, আমরা বইন ভাগ্নি তো আছেন ভাই, আর আমরা যদি কলেজ স্কুল যাইরা, মাদ্রাসা স্টুডেন্ট যাইরা, তারা যদি আমরা ডিস্টার্ব করি, এটা তো ঠিক না। আমরা মুসলমান কত দামি মানুষ, আমরা যদি ইতা করি ভাই, তো ভাই, আপনি নিজের বিবেকরে প্রশ্ন করউক্কা, নিজের বিবেকরে প্রশ্ন করউক্কা, নিজে নিজে কিতা কাজ করে, নিজে প্রতিদিন আজকে সকাল থেকে উঠি আল্লাহ কিতা কাজ, আল্লাহ কিতা কিলা কইছেন আমরা চলার লাগি, আমরা চলি আর কিলা। আমরা যে নবীজির জি না হুজুর, ইলা কোনো কথা হইতে পারে না। মাতিস না। আমরা যে নবীজির উম্মত, আমরা যে হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের উম্মত, আমরা কিতা কথা করার লাগি না আল্লাহ কইছেন, আর নবীজির সুন্নতরে আমরা ধরিয়া রাখতাম, নবীজির সুন্নত কথা নেই, মানুষের উপরে ডিস্টার্ব করা, আর রেপ গান শিকা, আমরা ওটা নেই, আমরা দায়িত্ব আছিল, আমরা পাঞ্জাবি তো কি লাগাইতাম, আমরা নামাজ পড়তাম, আমরা না হইলে পাঞ্জাবি তো কি লাগাইতাম, মানে পাঁচ ওয়াক্ত নামাজ পড়তাম। আমরা আজকে থাকি সবটা বাদ দিলাই ভাই, এটা বাদ দিয়ে আমরা সবে মিলিয়া নিজের ইসলামরে প্রচার করি, দ্বীনরে প্রচার করি, আমরা এমন ব্যবহার দেখাই যে আমরা ব্যবহার দেখি আরো হিন্দু, খ্রিস্টান, বৌদ্ধ বালা মানুষ হয়ে যায় ভাই। আল্লাহর ওয়াস্তে ভাই, এটা বাদ আপনি আমার চোখ খুলিয়া দিলাইছেন ভাই, আর আল্লাহর ওয়াস্তে ভাই, এটা বাদ দিলাই। করছি ভাই, আর আপনারে ধরিয়া নাই, বেয়াদবি মাফ করবা, আর আমরা এখন বুঝতে পারছি না ভুল। আর আমরাও বালা হইয়া চলমু, অন্যজনকে বালা হওয়ার পথ দেখাই। আল্লাহ আপনার হেদায়েত হইলে সবচেয়ে বড় পাওয়া। আল্লাহর হেদায়েত সবে পায় না। দোয়া করি আমরা লাগি। ভাই, এটা বাদ দিলে ভাই, ভালো হইছে। ভাই, আমি এ হুজুরের লগে ওগুর লোক ধরিয়া ভাই, ফুলাইস না। এটা পারে না ভাই, সব বাদ দিলে, এটা পারে না ভাই। এটা করিও না ভাই, সবর তো বইন ভাগ্নি আছে, বুঝছেন? আমরা সুন্দর আছি, আমরা কয়দিন বাঁচমু, কও চাইন? আজকে ওই যে হঠাৎ মরে যাবো। এগুলোকে আমার আর বন্ধুত্ব নাই। না, বন্ধুত্ব থাকবো, বন্ধুত্ব সব সময় থাকবো, কোনো সময় ফাটল ও যে আমরা কত খারাপ তুমি যেখান বুঝাইছো, যদি এখান বুঝাইতো, তে আমি নষ্ট হয়ে যাবো। সমস্যা নাই, সবার ভিতরে বুঝ সমান নাই। আমি যেখান জানি তোমারে বুঝাইতাম, তুমি যেখান জানো আমারে বুঝাইতাম। আজান হইছে, সব চলো নামাজ পড়ো। আজকে থেকে আমরা এ বন্ধু, আর জীবনে এটা করতাম না। আজকে থেকে আমরা ভালো হয়ে যেতাম সব। আর জীবনে করতাম না। আসলে আমরা সব মিলে আর ওই যে ভাই রেপ গান গাইছে ভাই, তারে আমরা না, তারে বুঝাইয়া তুমি আনিও, তারে বুঝাইয়া তোমার পথে আনিও। চলো নামাজে চলো, সব নামাজে। আল্লাহ হাফেজ। আসসালামু আলাইকুম। ভাই, না, কাকু। এই তো কয়টা রাখবেন তো? তুমি জানো তো কি কালকে থেকে মাথা দিয়ে হচ্ছেন? আমরা পাঞ্জাবি হিন্দি।